Hi friends, welcome to Aditya Tech in Telugu. Today deals IFB 7 kg 5-star 2x power stream hard water wash fully automatically washing front load within belt heater color white color. ఫ్లిప్కార్ట్లో 25,990 రూపాయలు అవైలబుల్గా ఉంది. అమెజాన్లో 29,990 అవైలబుల్గా ఉంది. ఫ్లిప్కార్ట్లో తీసుకోవడం వల్ల 4,000 మనం మనీ అయితే సేవ్ చేసుకోవచ్చు. ఇలాంటి వీడియోల కోసం ఆదిత్య టెక్ ఇన్ ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.